Καλησπέρα σας. Κοντά μας είναι ο κύριος Κόντης για τη συνέντευξη τύπου μετά τον αγώνα του με την Τσέσσεκα. Να αρχίσουμε με ερωτήσεις, παρακαλώ. Добър вечер. С нас е треньора на ОФИ, господин Кондис. Може да започнем с въпросите. Δημήτρη, πάρ' το μικρόφωνο, σας παρακαλώ. Coach, τελικά είχατε δίκιο. Πήγατε για να κερδίσετε, κερδίσατε το μάτι. Тренери, бяхте прав. Искахте да победите, влезнахте и взехте победата. Καταρχήν θέλω να πούμε ένα μεγάλο μπράβο στα παιδιά. Συγχαρητήρια για τη σημερινή τους προσπάθεια, για τη σημερινή τους απόδοση, για την εν γέννη τους συμπεριφορά όλο αυτόν τον καιρό που είμαστε μαζί, αυτή την καινούργια χρονιά. Ναι, ήρθαμε σήμερα να κερδίσουμε, ήρθαμε σήμερα να δείξουμε ότι δεν μας αρκεί η νίκη στην Κρήτη, στο Ηράκλειο, δεν μας αρκεί, δεν εξηγαζόμαστε με εκείνο το αποτέλεσμα. Έπρεπε να δείξουμε το χαρακτήρα σαν ομάδα και νομίζω ότι σήμερα κάναμε μια πολύ έτσι στιβαρή εμφάνιση, μια εμφάνιση που μας δίνει, θα έλεγα, κουράγιο, θα μας δίνει ελπίδα ότι το μέλλον ανήκει σε εμάς. Какво мога да кажа за днес? Че момчетата направиха това, което трябва, че бяха сплотени, играха като отбор, взехме победата и доказахме също така, че не ни стига само победата в Крит. Искахме победа и в София и я взехме. Трябва да благодаря на момчетата за това, което направиха, за отличното им поведение по време на матча и преди това и за целия път, който изминахме заедно от началото на годината до сега и за всичко това, което постигнахме заедно. Coach, συγχαρητήρια. Μεγάλη στιγμή για τον Όφη, ιστορική μέρα. Πού αφιερώνετε προσωπικά αυτή την πρόκριση και αν έχετε προλάβει να επικοινωνήσετε με κάποιο μέλος της οικογένειάς σας? Голям ден за Офи днес. Вие лично като треньор на кого искате да посветите тази победа? Ευχαριστούμε. Σίγουρα πρώτα απ' όλα θέλω να αφιερώσω αυτή τη νίκη στους συνεργάτες μου, στα παιδιά που είναι μαζί μου, τα παιδιά που δεν φαίνονται, δεν είναι μπροστά στις κάμερες, αλλά για μένα είναι πάρα πολύ σημαντική. Σίγουρα η οικογένειά μου είναι οι άνθρωποι μου που με στηρίζουν, που μιλάω, τα προβλήματά μου, τις αγωνίες μου, συμμερίζονται. Και δεν μπορώ να μην πω και ένα μεγάλο ευχαριστώ και στον πρόεδρο, που κι αυτός είναι εδώ δίπλα μας σε όλη αυτή την προσπάθεια, όλα αυτά τα χρόνια με τον Όφη, αλλά ειδικά δεν μπορώ να μην πω ότι και η διοίκηση σαν οργανισμό, δεν έχει κάνει πάρα πολλά πράγματα για να μπορούμε εμείς οι προπονητές να έχουμε αυτό το υλικό, αυτούς τους παίχτες και να κάνουμε αυτά τα πράγματα που κάνουν στο γήπεδο. Άρα ουσιαστικά θέλω να πω συνολικά σε όλο τον οργανισμό ένα μεγάλο ευχαριστώ. Преди всичко искам да благодаря на хората, които не се виждат, които не са пред камерите, на хората, които са около мен, които са в треньорския щаб, които ми помагат, на моите сътрудници. След това искам да поздравя на моето семейство, което през цялото време ме изслушва, постоянно търпи моите отсъствия, винаги е до мен. Също така искам да благодаря на президента на клуба, който винаги ни е подкрепял във всяко едно отношение. И не на последно място да благодаря на цялата администрация на клуба, без която това нещо нямаше да се случи. Защото зад играчите това, което остава е и хората, които работят не на терена, а зад него. Μάλλον, παρακαλώ. Coach, όταν η ομάδα πήρε το κύπελλο και εξασφάλισε τη συμμετοχή της League Fans, εσείς από την αρχή λέγατε θέλουμε να πάμε στο Europa, θέλουμε να στοχεύσουμε στο Europa. Το πετύχατε, δείχνοντας λοιπόν ότι δεν ήταν απλά λόγια, ήταν η στοχοπροσήλωση που πήγε στην ομάδα. Πλέον τι, ποιος είναι ο στόχος σε αυτή τη διοργάνωση? Ναι, είναι κάτι που το έλεγα και εγώ προσωπικά. Όταν έχεις τη δυνατότητα να πας στο υψηλότερο επίπεδο, που για μας αυτή τη στιγμή το υψηλότερο επίπεδο ήταν το Europa League, δεν μπορούσαμε από το να μην στοχεύσουμε εκεί. Έχω πει πάντα και λέω και στους παίκτες μας πρέπει πάντα να στοχεύουμε ψηλά. Άρα αυτός είναι ένας στόχος που τον είχαμε θέσει και νομίζω τα καταφέραμε σήμερα εμφαντικά. Απ' την άλλη, θα είναι μια δύσκολη διοργάνωση με πάρα πολύ καλές ομάδες. Αύριο να δούμε και την κλήρωση. Αλλά όταν μπει στο χορό πρέπει να χορέψεις. Άρα εμείς θα χορέψουμε. Δεν ξέρω τι θα χορέψουμε ακριβώς, αλλά θα παίξουμε όλα τα παιχνίδια όπως παίξαμε
τα δύο τελευταία της Ευρώπης, όπως παίξαμε το Super Cup με την ΑΕΚ. Θα είμαστε μια ομάδα που θα είμαστε ανταγωνιστικοί μες στο γήπεδο. Αυτό μπορώ να το δηλώσω сигура. Когато взехте купата, казахте, че следващата ви цел е Европа. И никой не го очакваше това. И ето сега го постигнахте. Какво очаквате оттам нататък? Каква е следващата ви цел? Следващата ни цел е да продължим с Европа, с нещо, което е трудно, неочаквано, с голямо нетърпение го очакваме въпреки това, въпреки че не знаем какво точно е станало на жребия и не знаем какво ни чака, но след като сме се хванали на хорото, трябва да го изиграем, въпреки че не знаем точно какво ще трябва да изиграем. Но ще продължим напред до край. Γιώργο, δεν έχεις ρωτήσει. Coach, καλησπέρα. Συγχαρητήρια για την πρόκριση. Παρακολουθώντας αυτό το μήνα την ομάδα του ΟΦΗ, έχω την εντύπωση, κατά την ταπεινή μου άποψη, ότι σήμερα ίσως κάνατε για την καλύτερη εμφάνισή σας. Πολύ μεστή εμφάνιση, γεμάτη εμφάνιση και δείξατε ότι όχι μόνο στο Ηράκλειο αλλά και εκτός έδρας είναι μια ομάδα που δεν χάνει την αγωνιστική της ταυτότητα και προσπαθεί το ίδιο απέναντι σε μια ομάδα με ιστορία όπως είναι η CSKA που έπαιξε με πάθος για την πρόκριση. Το έχουμε πει αρκετές φορές ότι παίζουμε πάντα το παιχνίδι μας, θέλουμε πάντα να παίζουμε το παιχνίδι μας. Έχουμε μια αγωνιστική ταυτότητα σαν ομάδα, έχουμε ένα σχηματισμό, έχουμε μια τακτική προσέγγιση. Θέλω πάντα να είμαστε επιθετικοί. Δεν μου αρέσει η ομάδα μου να δίνει χώρο στον αντίπαλο. Όταν μπορούμε θέλω να είμαστε επιθετικοί και στο πώς πιέζουμε και τι κάνουμε όταν έχουμε την μπάλα στα πόδια μας. Σίγουρα στο σημερινό παιχνίδι μπορώ να πω πάλι ότι το πρώτο 20 λεπτό ήταν δύσκολο. Με μια ομάδα που παίζει στην έδρα της, είναι με 0-3 πίσω στο σκορ, άρα ήταν προφανές ότι θα πιέσει, θα μας δυσκολέψει. Το έκανε, αλλά ουσιαστικά μας πίεσε χωρίς να μας δυσκολέψει. Άρα αυτό που θέλω να πω είναι ότι κάναμε μια εμφάνιση με αυτοπεποίθηση, με χαρακτήρα, με προσωπικότητα και είναι αυτές οι εμφανίσεις που θέλω να βλέπω από την ομάδα μας. Според мен това беше най-добрия матч на ОФИ до сега. Как смятате, че го постигнахте това? Особено след като си има предвид, че ЦСКА е един исторически отбор и доста труден за нас. Господин Кондис казва, че това винаги е била целта, да винаги са се стремяли да играят много атакуващ футбол, да не се събират, да не се оповават на резултата, да гледат напред и по най-добрия начин да постигнат най-високия резултат. Казва, че през първите 20 минути са имали проблем в това, малко по-трудно им е било да научат играта на съперника, но след тези 20 минути играта се оправила и са постигнали целта, която са имали за днешния матч. Γιάννη, παρακαλώ. Συγχαρητήρια για την πρόκριση. Με τις επιτυχίες των τελευταίων μηνών χτίζεται και μια σύνδεση πολύ ισχυρή με τον κόσμο, που ανυπομονεί για κάθε φορά που θα βρεθεί δίπλα στην ομάδα, είτε αυτό είναι στο Βόλο, είτε και στους δύο τελικούς, είτε είναι σε παιχνίδια που δεν έχουν τόσο μεγάλη σημασία, είτε φαίνεται να έχουν τόσο μεγάλη σημασία. Βρέθηκε και σήμερα εδώ ο κόσμος, ταξίδεψε με όποιο τρόπο ήταν εφικτό για να στηρίξει την ομάδα. Η παρουσία τους προφανώς είναι πολύ σημαντική, αλλά αυτή η σύνδεση συναισθηματική, κατά τη γνώμη σας, πώς το εισπράττετε εσείς και η ομάδα? Καταρχήν От самото начало, когато дойдохте в отбора, изграждахте връзка с феновете на клуба. По какъв начин го постигнахте това и ето и днес дори успяха да дойдат от толкова далеч фенове. Каква е точно връзката ви с феновете? Καταρχήν να πω ότι για μένα δεν υπάρχουν παιχνίδια που να μην είναι σημαντικά. Και η ομάδα μεγαλώνει όταν σε παιχνίδια που θεωρητικά για κάποιους φαίνονται εύκολα, ο κόσμος είναι εκεί. Και δίνει τον παλμό του, δίνει ρυθμό, βοηθάει. Άρα αυτό είναι το πρώτο και πάρα πολύ σημαντικό. Και πρέπει να καταλάβουμε όλοι ότι όπως μεγαλώνουμε εμείς, πρέπει να μεγαλώνει και ο τρόπος που βλέπουν οι φίλαθλοι μας τα παιχνίδια. Όσον αφορά το τι έχουν κάνει μέχρι τώρα, όσο καιρό είμαι εγώ εδώ στην ομάδα, πραγματικά τι να πρωτοθυμηθώ. Τον κόσμο που ήταν στην ΟΠΑΠ Αρένα στο 0-1 στο κύπελο με την ΑΕΚ, να θυμηθώ στη Λιβαδιά που ήταν στα βουνά κρεμασμένη σαν τα σταφύλια, να θυμηθώ πέρσι τον τελικό και πρόπερσι τον τελικό, τους δύο τελικούς που παίξανε, που ήταν 15.000, 8-10.000 κόσμος, να θυμηθώ το Super Cup
να δω τη σημερινή εικόνα του κόσμου, να δω προχθές που ήταν το παιχνίδι με το Βόλο, πραγματικά αυτό δείχνει το ποιοι είμαστε, αυτό δείχνει το πόσο θέλουν και να ξέρουν ότι εμείς θα είμαστε εκεί, αλλά τους θέλουμε δίπλα μας πάντα. Това, което казва е, че феновете са тези, които дават ритъма на цялата игра, ритъма на футбола. Те ни дават живот, когато сме на стадиона и без тях не може да направим абсолютно нищо и ние играем за тях. Не мога да забравя всичките мачове, на които са присъствали от 5 човека до 15 000 човека. Няма да забрави важни мачове, като тези с Волос и с АЕК, на които хората са висяли като гроздове на планината, за да могат да изгледат мача. И без тях ние щяхме да сме нищо. И връзката е взаимна. И от страна на фенове, и от наша страна. Coach, καλησπέρα. Επειδή είστε κι εσείς ένας συναισθηματικός άνθρωπος, είτε είτε δείξει και το είτε πει κατά καιρούς ότι η Όφη είναι μια συναισθηματική ομάδα. Ένα σχόλιο θα ήθελα να μας κάνετε για το δεύτερο γκολ που προήλθε είναι ατόφιο από δύο παιδιά της Κρήτης. Δύο παιδιά τα οποία ξεκίνησαν το δικό τους δρόμο από τα τμήματα υποδομής του Όφη και έφτασαν σήμερα να συνεργάζονται και να σφραγίζουν με τον γκολ αυτό ο Θεοδοσλάκης Αποστολάκης την πρόκριση στο Europa. Искам да ви опитам нещо. Знаем от самото начало, че вие сте много емоционален човек. Винаги сте казвал, че и Йофи е емоционален отбор. Как бихте коментирали факта, че днес втория гол беше вкаран от две момчета, които са открити и са излезли от академиите на Крит? Το έχω πει πάρα πολλές φορές ότι το ποδόσφαιρο είναι κάποιες φορές μαγικό. Αυτό που συνέβη σήμερα είναι κάτι πάρα πολύ όμορφο, αλλά τα συγχαρητήρια πρέπει να τα δώσουμε στα παιδιά, στους ανθρώπους της Ακαδημίας, αυτοί που βρήκαν αυτά τα παιδιά, αυτοί που προπονήσαν αυτά τα παιδιά, αυτοί που ήταν μαζί τους όταν ήταν μικροί και έπρεπε να τους γαλουχίσουν ποδοσφαιρικά, να τους περάσουν τις αξίες τις ποδοσφαιρικές. Και εμείς πλέον έχουμε εργαλεία, Ελληνόπουλα, από την Κρήτη. Είναι σημαντικό και το ελληνικό στοιχείο ή το κριτικό στοιχείο στις ομάδες επαρχίας είναι πάρα πολύ σημαντικό και εμείς έχουμε την ευκαιρία να τους βάλουμε να παίξουν και όταν τους βάζουμε να παίξουν δεν τους βάζουμε γιατί τους χαρίζουμε κάτι, τους βάζουμε να παίξουν γιατί το αξίζουν, γιατί μπορούν να είναι εκεί, γιατί είναι σημαντικοί όπως όλοι οι παίχτες. Άρα πραγματικά χαίρομαι για τα παιδιά αυτά, όπως χαίρομαι για όλους τους παίχτες μας και για όλη αυτή την προσπάθεια που έχουν κάνει μέχρι τώρα. Винаги съм казал, че футбол е магия и че това, което се създава в футбол е магия. Това, което трябва да кажа в случая е, че трябва да благодаря преди всичко на хората от академиите за това, че са ги открили тези момчета, за това, че са ги тренирали така, че да стигнат до там. И аз не мога да кажа, че заслугата е напълно моя, а по-скоро е тяхна, защото от тях е тръгнало всичко, защото те са ги приготвили, те са ги тренирали и те са ги довели до тук. И също така искам да знаете, че ние сме ги поканили в първия отбор не защото искаме да им подарим нещо, а защото те наистина го заслужават. И това трябва да се знае. Coach, συγχαρητήρια. Θέλω να ρωτήσω αν η συμμετοχή στο Europa, επειδή δημιουργεί περισσότερες αγωνιστικές υποχρεώσεις, οι οποίες εκτείνονται και χρονικά, τουλάχιστον σε σχέση με το conference, αν αυτό θεωρείτε ότι θα πρέπει να αναθεωρήσετε τον μεταγραφικό σχεδιασμό για να έχετε περισσότερη βοήθεια. Ποιο σχηματισμό? Το μεταγραφικό, ναι, κατάλαβα. Тъй като сега пътя ви в Европа ще продължи, ще стане дори и по-сложен. Смятате ли, че трябва да развиете малко трансферите, които ще направите? И дали трябва да направите повече трансфери? Ναι, σίγουρα. Ξέραμε ότι από πριν ότι το Europa League έχει άλλα δύο παιχνίδια τον Ιανουάριο. Σαν ομάδα πρέπει να τελειώσουμε τη μεταγραφή του επιθετικού, που είναι πάρα πολύ σημαντική. Και νομίζω το έχω ξαναπεί ότι αν χρειαστεί να πάρουμε και κάποιον ακόμα παίκτη, θα το δούμε με την ομάδα, θα το δούμε με τις συνεργάτες μου και θα το συζητήσουμε για να ενισχύσουμε περαιτέρω την ομάδα. Νομίζω ότι οι μεταγραφές τελειώνουν 15 του Σεπτέμβρη, άρα
υπάρχει χρόνος γι' αυτό. Τώρα πρέπει να κλείσουμε το θέμα του επιθετικού. Най-важното в момента е да приключим с въпроса за нападателя. При всички положения трябва да направим някакви трансфери. Имаме малко време до 15 септември, така че най-важното за момента е да намерим нападател, тъй като следващите сериозни мачове ще са януари и ще видим по какъв друг начин ще може да подкрепим отбора и по какъв друг начин ще може да го засилим. Είστε εντάξει, καλυμμένοι. Σας ευχαριστούμε πάρα πολύ.